އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު އަޙްމަދު އިޝްލާން ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމްގެ ޚިދުމަތް ގާއިމްކުރުމަށްޓަކާ މި ފައްޓާފަ މަޝްރޫޢުގެ ދަށުން ޅ. އަތޮޅު އޮޅުވެލިފުށީގަ އޭޓީއެމްގެ ޚިދުމަތް ގާއިމްކުރުމަށްޓަކާ މި ބޭއްވޭ ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދިނުމަށްޓަކާ. އެގޮތުން މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދޭން މިވަނީ މަސްވެރިކަމާ ކަނޑުގެ ވަސީލަތްތަކާ ބެހޭ ވަޒީރު އަޙްމަދު ޝިޔާމް. މި ރަސްމިއްޔާތުގަ ބީއެމްއެލްގެ ސީއީއޯ އަދި ޗެއާޕާސަންގެ އިތުރުން ބީއެމްއެލްގެ އިސްވެރިން އަދި ކައުންސިލުން އެބަ ބައިވެރިވެ ވަޑައިގަންނަވާ. މިހާ ހިސާބުން ހަމަ އޮޅުވެލިފުށީގަ ބީއެމްއެލްގެ އޭޓީއެމް ޚިދުމަތް ގާއިމްކުރުމަށްޓަކާ މި ބޭއްވޭ ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل أعوذ برب الفلق. من شر ما خلق. ومن شر غاسق إذا وقب. ومن شر النفاثات في العقد. ومن شر حاسد إذا حسد. صدق الله العظيم. بسم الله الرحمن الرحيم. ޙަމްދާ ސަނާ ޙައްޤުވެގެންވަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާއަށް. މިނިސްޓަރ އޮފް ފިޝަރީޒް އެންޑް އޯޝަން ރިސޯސަސް އޮނަރަބަލް އަޙްމަދު ޝިޔާމް، ރައްޔިތުންގެ މަޖިލީހުގެ މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާ ޢިއްޒަތްތެރި މެމްބަރުން، ބީއެމްއެލްގެ ޗެއާޕާސަން، ބީއެމްއެލްގެ ސީއީއޯ، ކައުންސިލްގެ ރައީސް، ކައުންސިލް މެމްބަރުން، އޮޅުވެލިފުށީގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، މިއަދުގެ މި ޚާއްޞަ ރަސްމިއްޔާތަކީ މުޅި ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ބެހެއްޓުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އިސްނެންގެވުން މަތިން ހިންގޭ ޕްރޮޖެކްޓް ދަށުން މިރަށުގަ އޭޓީއެމް ޚިދުމަތް ފެށުން ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތެއް. މިހާ ހިސާބުން އަޅުގަނޑުމެން އެންމެންނާ މުޚާޠަބުކޮށް އެއްޗެއް ވިދާޅުވުމަށް އަޅުގަނޑު ސީއީއޯ ޝަރީފް ދަންނަވަން. ސީއީއޯ. بسم الله الرحمن الرحيم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރަން. މުޙައްމަދު ރަސޫލުﷲ ޞަލަވާތާ ސަލާމް ލެއްވުމަށް ދުޢާ ކުރަން. މި ދުޢާގައި އެކަލޭފާނުގެ އާލުންނާ އަޞްޙާބުން ޝާމިލް ކުރަން. މިނިސްޓަރ އޮނަރަބަލް އަޙްމަދު ޝިޔާމް، ބޭންކް އޮފް މޯލްޑިވްސްގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބް، ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު އަދި ކައުންސިލްގެ ރައީސް، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، މިއަދަކީ މިރަށަށް ވަރަށް އުފާވެރި ދުވަހެއް. ވަރަށް ގިނަ ދުވަހަށް ފަހު، ވަރަށް ގިނަ އަހަރުތަކަކަށް ފަހު، ރައްޔިތުން ކުރަމުން އައި އުއްމީދެއް. އާދެ، ރަށުގަ ތިއްބަވައިގެން ފައިސާގެ މުއާމަލާތް ކުރެވޭނެ ގޮތް ހަމަޖެހިގެން ދިޔުން. އެކަން ހަމަޖެހިގެން ދާ ދުވަހެއް މިއަދު މިއީ. އާދެ، ބޭންކް އޮފް މޯލްޑިވްސްއިން 2000 ވަނަ އަހަރު އޭޓީއެމް ބަހައްޓަން ފެށުނު. ފަސް އޭޓީއެމް މާލޭގަ ބެހެއްޓުނު. އޭޓީއެމް ހުޅުވާދެއްވީ އޭރުގެ ރައީސުލްޖުމްހޫރިއްޔާ އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް. އޭގެ ފަހުން 2007 ވަނަ އަހަރު، 7 އަހަރު ފަހުން މާލެ ފިޔަވާ ރަށްރަށުގަ އޭޓީއެމް ބަހައްޓަން ފެށުނު. އާދެ، 2024 ނިމުނުއިރުގަ، ގާތްގަނޑަކަށް 24 އަހަރު ދުވަހުގެ ތެރޭގަ 81 ރަށުގަ، މީހުން ދިރިއުޅޭ 81 ރަށުގަ އޭޓީއެމް ބެހެއްޓިފަ ވަނީ. އާދެ، މިއަހަރު އަޅުގަނޑުމެން މިހާރު މި ރަށުގަ އޭޓީއެމް ބަހައްޓާ ނިމުމުން، މިއަހަރު ފެބްރުއަރީ މަހުން ފެށިގެން މަސައްކަތް ފެއްޓުނީ އޭޓީއެމް ބަހައްޓަން. މިދިޔަ ގާތްގަނޑަކަށް 8 މަސް ދުވަސްހެން އަޅުގަނޑަށް ހީވަނީ. މަސް ދުވަހުގެ ތެރޭގަ 96 ރަށުގަ އޭޓީއެމް ބަހައްޓާ ނިމުނީ. ބާކީ ދިވެހިރާއްޖޭގަ މީހުން ދިރިއުޅޭ ރަށްރަށުގެ ތެރެއިން ދެން ބާކީ އޮތީ ނުވަ ރަށް، ލާމަތޮޅުގެ ހަތް ރަށާ އައްޑުއަތޮޅުގެ ދެ ރަށް. އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް 15 ވަރަކަށް ދުވަހުގެ ތެރޭގަ ނޫނީ 20އަކަށް ދުވަހުގެ ތެރޭގަ އަޅުގަނޑުމެން އެ މަސައްކަތްކޮށް ނިންމާލާނަން. އާދެ، މީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ، އެހެން ނޫނިޔާ މި ވާގޮތަކީ، ފިހާރައަށް ލިބޭ އާމްދަނީ ވެސް، އަދިވެސް އެހެން ވިޔަފާރިއަކަށް ލިބޭ އާމްދަނީ ވެސް މި ޖެހެނީ ޖަމާކުރެވެންދެން ބަހައްޓަން ގޭގަ. އަދި ފަސޭހައިން ފައިސާ ނެގެން ނޯންނާތީވެ، ދަތުރެއްކޮށްގެން، ޚަރަދުކޮށްގެން ފައިސާ ނަގަން ދާން ޖެހޭތީވެ، މުސާރަ ލިބުމުން ވެސް އަވަހަށް ވީ އެންމެ ބޮޑު އަދަދަކަށް ފައިސާ ނަގައިގެން ގޭގަ ބަހައްޓައިގެން މި އުޅެނީ. ދެއްތަ؟ ރައްކާތެރިކަން ވެސް އެހާ ކުޑަ. އެހެންވީމަ، އޭޓީއެމް ބެހެއްޓުމުން ދެން މި ވާގޮތަކީ މި ފައިސާ ޖަމާކުރެވެން ފަށަނީ ބޭންކަށް. އޭޓީއެމް މެދުވެރިކޮށް ޖަމާ ކުރެވުނީމަ، އެ ފައިސާ ބޭންކިން ނިޒާމަށް ވަދެގެން ދިޔާމަ، މިހެން ވަރަށް ގިނަ ބޭފުޅުން އަތުގަ ހުންނަ ފައިސާ އެ ކިތަންމެ ކުޑަ އަދަދެއް ނަމަވެސް، އެ ފައިސާ އެއްވެގެން ދިޔާމަ، އިޤްތިޞާދަށް އޭގެ ރަނގަޅު އަސަރުތަކެއް ކުރާނެ. ބޭންކިން ސިސްޓަމް ތެރެއިން ދައުރުވާން ފަށަނީ. އެހެންވީމަ، މީ ވަރަށް ބޮޑު ފައިދާއެއް ލިބޭ. ހަމަ އެހެންމެ ބޭންކަށް ވެސް މިއިން ލިބޭ ފައިދާތަކަކީ، މި ރަށުގަ ތިއްބަވައިގެން މި ފައިސާ މުއާމަލާތް ކުރެވުން، އަދި މީގެ ތެރެއިން އިންޓަރނެޓް ބޭންކިންގ، މޯބައިލް ބޭންކިން ޒަރީއާ މުއާމަލާތް ކުރެވެން ފެށުމުން ބޭންކްގެ ކައުންޓަރުތަކަށް ނުގޮސް، އެގޮތަށް މުއާމަލާތް ކުރެވެން ފެށުމުން ބޭންކްގެ މުވައްޒަފުންނަށް އިތުރު ވަގުތު ލިބިގެން ދަނީ ކަސްޓަމަރުންނަށް ހިދުމަތް ދިނުމަށް، ކަސްޓަމަރުންނަށް އެޑްވައިސް ދިނުމަށް. އެހެންވީމަ މިގޮތުން ބޭންކަށް ވެސް ވަރަށް ބޮޑު ކުރިއެރުންތަކެއް މީގެ ސަބަބުން ލިބިގެން ދާނެ. އާދެ، އަޅުގަނޑުގެ ވާހަކަ ކުރުކޮށްލާނީ. އާދެ، މި ފުރުސަތުގަ އަދިވެސް އެއްފަހަރު މި ރަށުގެ ހުރިހާ ރައްޔިތުންނަށް މަރުޙަބާ ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ސީއީއޯ. މިހާ ހިސާބުން އަޅުގަނޑު މި ދަންނަވާލަނީ މިނިސްޓަރ ޝިޔާމް އަޅުގަނޑުމެންނާ މުޚާޠަބުކޮށް އެއްޗެއް ވިދާޅުވުމަށް. މިނިސްޓަރ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ބޭންކް އޮފް މޯލްޑިވްސްގެ ޗެއާމަން، ބޭންކް އޮފް މޯލްޑިވްސްގެ ސީއީއޯ، ބޭންކްގެ އިސްވެރިން، މި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، ކުޅުދުއްފުށީ ކައުންސިލްގެ ރައީސް، އަދި ކައުންސިލްގެ ހީވާގި މެމްބަރުން، ޑަބްލިއުޑީސީގެ މެމްބަރުން، ނައިފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، މިތަނަށް ވަޑައިގެން ތިއްބެވި ކުޅުދުއްފުށީގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޔަގީނުންވެސް މިއަދަކީ ކުޅުދުއްފުއްޓަށް ވަރަށް އުފާވެރި ދުވަހެއް، ޅަވިޔަނި އަތޮޅަށް ވަރަށް އުފާވެރި ދުވަހެއް. އަޅުގަނޑު މިއަދު މޫސުން ގޯސްވީމަ ސީއީއޯ ދަންނަވާލީ މިއަދު ހަމަ އަޅުގަނޑުމެން ދަތުރު ކުރޭތޯ. ވަރަށް ވިއްސާރައެއް ނޫން އެ ވިދާޅުވީ. ކިތަންމެ ވިއްސާރައަކަސް އޭޓީއެމުން ފައިސާ އަންނާނެ ވާހަކަ. އާދެ، އެ ވިދާޅުވީ ރައްޔިތުންނަށް ވިއްސާރައަކަސް މި ޚިދުމަތްތަކަކީ މުހިއްމު ޚިދުމަތްތަކެއް ކަމުގެ ވާހަކަ އެ ވިދާޅުވީ. މިއަދު ހުޅުވަން ނިންމާފައި އޭޓީއެމް، މި އޭޓީއެމް މިއަދު ހުޅުވަން ޖެހޭ ކަމަށް. އަދި މިއަދު ޔަގީނުންވެސް މި އޭޓީއެމްގެ ޚިދުމަތް ބައްލަވާ ގަންނަވާނެ ބޭފުޅުން ތިއްބަވާނެ. އާދެ، ދެންމެގެ ސީއީއޯގެ ވާހަކަފުޅު ވިދާޅުވިހެން 25 އަހަރު މިވީ އިނގޭތޯ، ދިވެހިރާއްޖޭގެ ފުރަތަމަ އޭޓީއެމް ތައާރަފް ކުރެވުނު ފަހުން. 25 އަހަރު. އަޅުގަނޑުމެން ސިޔާސީ މަސައްކަތުގަ ދިވެހިރާއްޖޭގެ ވަރަށް ގިނަ ކަންކޮޅުތަކަށް ދަތުރު ކުރެވޭ. ވާދަވެރިން، ސަރުކާރާ ވާދަވެރިން އެބަ ބުނޭ، އޭޓީއެމްއަކީ މިހާރު ޒަމާނަށް ނުފެތޭ ޚިދުމަތެކޭ. އަޅުގަނޑުމެން މިތިބީ އޮޅުވެލިފުށީގެ ލޮބުވެތި ރައްޔިތުން މިއަދު މި ޚިދުމަތް މި ރަށުގަ ތައާރަފް ކުރެވޭތީވެ މިތަނަށް ވަޑައިގެން ތި ތިއްބެވީ. ތިބޭފުޅުންގެ މޫނުފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ، ޔަގީންކޮށްދޭ އެބަ މި ޚިދުމަތަކީ މިއަދުވެސް ތިބޭފުޅުން ބޭނުންފުޅުވާ ޚިދުމަތެއްކަން. އަދި ކުރިން ދެންނެވިހެން އަޅުގަނޑުމެން ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް މިގޮތަށް ދަތުރު ކުރާއިރުގަ އަންނަ އެންމެ މުހިއްމު ދެތިން ވާހަކައިގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް އޭޓީއެމްގެ ވާހަކަ އަބަދުވެސް އަޑުއިވޭ. އަޅުގަނޑު ދެން ސިޔާސީ މަސައްކަތަށް މި ނިކުމެ މަސައްކަތް ކުރަން މި ފެށި ގާތްގަނޑަކަށް 13 ވަރަކަށް އަހަރު އަޅުގަނޑު މި ދަތުރު ކުރުމުން ހުރިހާ ރަށަކުން އަޅުގަނޑަށް ހަމަ އިވޭ އަޑަކީ އެއީ. ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވެރިކަމަށް ވަޑައިގަތީ ރައްޔިތުންނާ ވަރަށް ގާތުން މަސައްކަތް ކުރަމުން، ރައްޔިތުންގެ ހުރި މުހިއްމު އަސާސީ ކަންތައްތައް އެމަނިކުފާނުގެ ވައުދުފުޅުތަކުގެ ތެރޭގަ ހިމަނުއްވައި ވެރިކަން އެ ކުރައްވަން. ކުރިން ދެންނެވިހެން ޒަމާނަށް ނުފެތޭ މި ވިދާޅުވާ ބޭފުޅުން ހަގީގަތުގަ މިއަދު އިތުރަށް އެ ބޭފުޅުން ވިސްނަވަން ޖެހޭ ކަންނޭ މިފަދަ ވާހަކަފުޅެއް ވިދާޅުވާއިރު. އަޅުގަނޑު ހަމަ އެދެނީ ހަމަ މި ކަހަލަ ރަށަކަށް ނޫނީ އޭޓީއެމްގެ ޚިދުމަތް ނުލިބޭ ރަށަކަށް އެ ބޭފުޅުން ވަޑައިގެން ރައްޔިތުންނަށް ގާތުގަ ވަގުތުކޮޅެއް ހޭދަ ކޮށްދެއްވަން. އިނގޭތޯ ދެންމެގަ ސީއީއޯ ވިދާޅުވިހެން އާމްދަނީ މި ހޯދަނީ، އިނގޭތޯ، އާމްދަނީ މި ހޯދަނީ ހުރިހާ ވަގުތެއް ހޭދަކޮށްގެން. އެ އާމްދަނީ އަޅުގަނޑުމެންނަށް މި ޒަމާނުގަ ބާލިސް ދޮށަށް ލައިގެން އެ ފައިސާ ރައްކާކޮށްގެން އުޅެވޭ ޒަމާނެއް ނޫންކަން އަޅުގަނޑުމެން އެންމެން ވެސް ދަންނަ. ރާއްޖޭގެ މަދު ރަށެއް މިވަނީ މިހާރު އޭޓީއެމްގެ ޚިދުމަތް ގާއިމް ނުކުރެވި. ދެންމެގެ ސީއީއޯގެ ވާހަކަފުޅުގައި ވިދާޅުވި، ކުރިއަށް އޮތް ވިއްސަކަށް ދުވަސް ތެރޭގަ މި ޚިދުމަތް ދިވެހިރާއްޖޭގެ ހުރިހާ ރައްޔިތު، ހުރިހާ ކަންކޮޅުތަކެއްގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ގާއިމް ކުރެވިގެން ދާނެ. މިއަށްވުރެ ވަކި އުފާވެރި ވާހަކައެއް އެބައޮތްތޯ؟ ދިވެހިރާއްޖޭގެ ހުރިހާ ރަށަކުން، ހުރިހާ އަތޮޅަކުން މިއަދު އަޅުމެންނަށް އެބަ އައިޑީ ކާޑުގެ ޚިދުމަތް އެބަ ލިބޭ. ދިވެހިރާއްޖޭގެ ހުރިހާ އަތޮޅަކުން އަޅުމެންނަށް އެބަ ޕާސްޕޯޓުގެ ޚިދުމަތް އަޅުމެންނަށް އެބަ ލިބޭ. އަޅުމެންނަށް މި ފެންނަނީ ލާމަރުކަޒީ އޭގެ ފުރިހަމަ މާނާގަ ހަގީގަތުގަ ވެރިކަމުގެ ފުރަތަމަ ދުވަހުން ފެށިގެން ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ކަންކަން ތަންފީޒު ކުރައްވަމުން ގެންދަވާތަން. އޭގެ އެންމެ ފުރިހަމަ މާނާގަ ވެރިކަން ކުރައްވާ ތަން އަޅުމެންނަށް މި ފެންނަނީ. ރައްޔިތުންނާ ގާތުން، ރައްޔިތުން އެންމެ ބޭނުންވާ ޚިދުމަތްތައް އެ ރައްޔިތަކު ދިރިއުޅޭ ރަށަކުން ލިބޭނެ އިންތިޒާމްތައް ހަމަޖައްސަވަމުން އެ ގެންދަނީ. މީގެ އަހަރުތަކެއް ކުރިން ހަމަޖެހިފަ ހުންނަން ޖެހޭ އަސާސީ ކަންކަން މި ހުންނަނީ. އެހެންނަމަވެސް، އެ ހެޔޮ ނިޔަތާ އެކީގަ މަސައްކަތް ކުރައްވާ ވެރިން މަސައްކަތް ކުރެއްވީމާ، ނިކުންނާނެ ނަތީޖާ އަޅުމެންނަށް ފެނިގެން މިދަނީ. އާދެ، އަޅުގަނޑު ވާހަކަ ދިގުކުރާކަށް ނެތި. ހަމަ ދަންނަވާލަން އޮތީ ކުރިން ދެންނެވިހެން، އޭޓީއެމް ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ މި ސަރުކާރުން ގާއިމް ކުރަމުން ދާތީވެ، ވާދަވެރިން އަޅުމެންނާ ދިމާލަށް ނޫނިއްޔާމު ސަރުކާރަށް ވަރަށް ބޮޑަށް އަމާޒުކޮށް ބައެއް ކަހަލަ ވާހަކަ އެބަ ވިދާޅުވޭ. އަޅުގަނޑު ދެކޭ ގޮތުގަ އެއީ އަޅުމެންނާ ދިމާލަށް ކަން ނޫން އެ ވިދާޅުވެވޭ ވިދާޅުވުންތަކެއް އެ އަންނަނީ ހަގީގަތުގަ ދިވެހި ރައްޔިތުންނާ ދިމާލަށް. އެހެން ވިދާޅު ނުވުމަށް އަޅުގަނޑު އަދި ހަމަ ހަނދުމަފުޅުކޮށް އަރުވަން. އަޅުގަނޑަކީ ވަރަށް މޫދުގަ އުޅޭ މީހެއް. މެކުނު އަދި ފުމުނަކަސް ގަހަކަޔަކަށް ނުފުމެވޭކަން ވެސް ހަމަ ހަނދުމަފުޅުކޮށް އަރުވަމުން. އަޅުގަނޑު ހަމަ ބީއެމްއެލް އަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ވައުދުފުޅާ އެކީގަ ބީއެމްއެލްގެ ކަންކަން ވަރަށް ރަނގަޅަށް އިންތިޒާމް ކުރައްވާ، ވަރަށް އަވަސް ހައްލެއް ހަގީގަތުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ވައުދުފުޅަށް މި ގެނެސްދެއްވީ މިއަދުގެ ބީއެމްއެލްގެ މެނޭޖްމަންޓްގެ ހީވާގިކަމުން. އަދި ހަމަ އެއާއެކީގަ އަޅުމެންނަށް މި ފެންނަނީ ބީއެމްއެލްގެ ޚިދުމަތްތައް ވެސް ދުވަހެއް ދުވަހަކަށް ތަރައްގީވަމުން، ތަރައްގީ ކުރައްވަމުން ގެންދަވާތަން. މީ ހަމަ ޔަގީނުން ވެސް ރައްޔިތުންގެ ބޭންކެއްގެ އިހުސާސް އަޅުމެންނަށް ކުރެވޭ ޒަމާނެއް، ކުރެވޭ ދުވަސްވަރެއް. އެކަމަށްޓަކާ ބީއެމްއެލްގެ ސީއީއޯ، ބީއެމްއެލްގެ ޗެއާމަން އަދި ބީއެމްއެލްގެ ހީވާގި ޓީމަށް، ދިވެހިރާއްޖޭގެ ކަންކޮޅުތަކުގަ މަސައްކަތް ކުރައްވާ ހީވާގި ޓީމަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަމުން، އޮޅުވެލިފުށީގެ ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ އަދިވެސް އެއްފަހަރު ދަންނަވަމުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ މިނިސްޓަރ. މިނިސްޓަރ ވާހަކައިގަ ފާހަގަކުރެއްވި ގޮތަށް މިއަދަކީ އޮޅުވެލި ފުއްޓަށް ވަރަށް ތާރީޚީ ދުވަހެއް. ހަމަ އެއާއެކީގަ މިއަދަކީ ޅަވިޔަނި އަތޮޅަށް ވަރަށް ތާރީޚީ ދުވަހެއް. ސަބަބަކީ މިރަށުގަ މި ހުޅުވޭ އޭޓީއެމްއާ އެކީގަ މި އަތޮޅުގަ ހުރިހާ ރަށެއްގަ އޭޓީއެމްގެ ޚިދުމަތް ގާއިމް ކުރެވިގެން ދިޔައީ. މިއަދަކީ މާލޭން އުތުރުގެ ހުރިހާ ރަށަކަށް ވަރަށް ތާރީޚީ ދުވަހެއް. ސަބަބަކީ މިއަދު މި ހުޅުވޭ އޭޓީއެމްއާ އެކީގަ މާލޭން އުތުރުގެ ހުރިހާ ރަށަކަށް އޭޓީއެމްގެ ޚިދުމަތް އަޅުމެންނަށް ފަހިކޮށްދެވުނެ. އޭޓީއެމްގެ ޚިދުމަތް މުހިއްމުކަން މިއަދު އަޅުގަނޑު މިތާ ހުއްޓޭއިރު އަޅުގަނޑަށް ވަރަށް ސާފުކޮށް އިނގޭ. ސަބަބަކީ ވަޑައިގެން ތިއްބެވި އެންމެހާ ރައްޔިތުންނަށް ބަލާލީމަ އަޅުމެންނަށް އެބަ އިނގޭ އެކަން. ހަމަ އެއާއެކީގަ މިއަދުގެ މޫސުމަށް ބަލާލީމަ މިއަދު މިތާ މި އޭޓީއެމް ނުހުޅުވޭނަމަ އެންމެ އަވަހަށް ލާރި ނަގަން ދާންޖެހޭ ރަށަކަށް އޮތީ ކުރެއްޑޫ. އެ ރަށަށް މިދެވެނީ 20 މިނެޓު. އެހެންވީމަ މިއަކަށް އަޅުގަނޑު ރައްޔިތުންނަށް ވަރަށް ސާފުކޮށް އެބަ އިނގޭ އަޅުމެންނަށް މި ދާ މަންޒިލް. އަޅުމެން ބޭނުންވަނީ ހުރިހާ ރަށަކުން ވެސް ކަނޑު ހުރަސް ނުކޮށް، މަގު ހުރަސްކޮށްފަ އޭޓީއެމްއަށް ދާން. މިއަދު މާލޭން އުތުރުގެ ހުރިހާ ރަށަކަށް ކަނޑު ހުރަސްކޮށްފަ އޭޓީއެމްއަށް ދާކަށް ނުޖެހޭނެ، މަގު ހުރަސްކޮށްފަ އޭޓީއެމްއަށް ދެވޭނެ. އާދެ، އަޅުގަނޑު މާ ގިނަ ވާހަކަ ނުދައްކާ ދެން މި ދަންނަވާލަނީ މި ތާރީޚީ އޭޓީއެމް ހުޅުވާދެއްވުމަށް މިނިސްޓަރ އެކު ވަޑައިގަންނަވާނީ ޗެއާޕާސަން، ސީއީއޯ އަދި ދާއިރާގެ އިސް މެމްބަރު. ޝުކުރިއްޔާ މިނިސްޓަރ. މިހާ ހިސާބުން ދެން މިއޮތީ ބީއެމްއެލްގެ ފަރާތުން ކައުންސިލަށް އަރުވާ ހަނދާނީ ފިލާ ހަވާލުކުރުން. ކައުންސިލްގެ ފަރާތުން ހަނދާނީ ފިލާ ހަވާލުވާނީ ކައުންސިލްގެ ރައީސް. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. އެހެންނަމަވެސް ވީހާވެސް ގިނަ ބޭފުޅުން އަޅުމެންނާ އެކީގަ ފޮޓޯގަ ބައިވެރިވުމަށް ދައުވަތު ދެން.